สวัสดีจ้า พ่อแม่พี่น้องสู่ผู้สู่คนเนาะจ้าเนาะ วันนี้มาดามอีสานพาแซ่บพานัวอีกแล้วจ้า พาเวอร์เวอร์กันเนาะจ้าเนาะพี่น้อง ได้สาร ได้ข้าวปุ้นจ้า ข้าวปุ้นน้ำป่นจ้า นี่จ้า ฮ้อนๆ เลยจ้า มาดามอีสาน นี่จ้า ฮ้อนๆ เลยจ้า ฮ้อนๆ ห้วยๆ พี่น้อง แล้วก็มาอีสานได้อันจ้า นี่จ้า ดักแด้จ้า โตดักแด้เนาะจ้าเนาะ แล้วก็สเต็กจ้า เนื้อสเต็กมาดามอีสานย่างแป๊บเดียวจ้า เดี๋ยวมากินมาแซ่บมานัวกับมาดามอีสานเลยจ้า น้ำยาจ้าพี่น้อง น้ำยายังควนห้วยๆ จ้าพี่น้อง โอเคค่ะ ต่อไปจ้า พี่น้อง น้ำยาป่นจ้า ป่นปลาเนี่ยนะจ้า เดี๋ยวเทไปก่อนนะจ้าเนาะ เทไปเลยจ้า ห้วยๆ จ้ะ ควนห้วยๆ จ้ะพี่น้อง ป๊าดพี่น้อง ยังฮ้อนอยู่จ้ะ นี่จ้ะ จ้ะ ท่านเติมเหมือนปลาแดกไปก่อนจ้ะ น้ำปลาแดกก็จะเนาะ เติมไปจ้ะ จ้ะ ใส่พริกก่อนจ้ะ น้อยหนึ่งจ้ะ ใส่ไปเลยจ้ะ ป๊าดพี่น้อง แซ่บเลยจ้ะ นี่พี่น้อง ผักหลายๆ จ้ะ นี่จ้ะ มาดามหิวจ้ะ มันหิวแฮงเลยจ้ะ นี่จ้ะ หิว ป๊าดพี่น้อง ควนห้วยๆ จ้ะ เด้อจ้า กินนำกันจ้า ข้าวปุ้นน้ำป่นจ้า ปุ้นน้ำป่นบ้านเฮาจ้า ป๊าดพี่น้อง นัวคักจ้า มาดามอีสานได้ปลานิลมาจ้า มาดามได้ปลานิลมาต้มป่นจ้า แซ่บคักจ้ะ มาละจ้ะ งอกจ้ะ ใส่ไปเลยจ้ะ จ้ะ น่ะ ดักแด้จ้ะ จ้ะ สเต็กจ้ะ ซดน้ำจ้ะ แซ่บคักจ้ะพี่น้อง เบิ่งจ้ะ จ้ะ จ้ะ พี่น้อง อาหารใส่มือจ้ะ แซ่บไปจ้ะ โตหนอนจ้ะ มาดา ว่าโตดักแด้จ้ะ จ้ะ แซ่บจ้ะพี่น้อง จ้ะ มาจ้ะ ขมขมพี่น้อง ละธรรมดาฉันแซ่ซอยแซ่น้ำจ้ะ ยังขมอยู่ ปกติมันจะบ่ขมปานใด แต่ว่ามันนี่ หนูห้วนหน่วยเนี่ย ลูกนี่ขมคัก ดักแด้จ้ะ แซ่บจ้ะ อันนี้ดอกสโนว์จ้ะ ไม่ใช่ ดอกมัสตาร์ดจ้ะ อร่อยจ้ะ กรอบๆ อยู่ ฝนตกจ้ะพี่น้อง มาดามอีสานบ่ได้ออกไปไสเลยจ้ะ ไปเฮ็ดงานกลับบ้านแค่นั้นจ้ะ บ่ได้ออกไปหม่องใดเลยจ้ะ ฝนตกแฮงจ้ะ เมื่อวานกะบักเห็บตกจ้ะ อากาศจั่งใดบ่จ้ะพี่น้อง อากาศแปรปรวนจ้ะ จ้ะพี่น้อง กานเชอรี่จ้ะ พี่น้อง นี่จ้ะ ข้าวปุ้นแห้งเด้อจ้ะพี่น้องเนี่ย อยู่นี่บ่มีข้าวปุ้นสดเนาะจ้ะเนาะ เขากินข้าวปุ้นแห้งกันจ้ะ ค่ะ พ่อจ้ะ ใช่จ้ะพี่น้อง มาละพี่น้อง อาหารไทยอยู่เมืองนอกจ้ะพี่น้อง หากินยากแล้วจ้ะ เขาบ่เฮ็ดเองก็บ่ได้กินจ้ะพี่น้อง แซ่บคักจ้ะ ใช่ ฉันเติมพริกป่นไปอีกจ้ะพี่น้อง แซ่บจ้ะ กินง่ายจ้ะ มาดามอีสานอิ่มคักจ้ะ อิ่มแฮงจ้ะพี่น้อง กินคักกินแน่จ้ะ กินหิวเนาะจ้ะพี่น้อง หิวคักมื้อนี้ หิวนั่น กินข้าวแต่เช้าพุ้นจ้ะ อยู่ร้าน มันร้านลูกค้าหลายจ้ะ ก็เลยบ่ได้กินเนาะ ก็เลยอดมากินอยู่บ้านจ้ะ นี่จ้ะ กินสมอยากจ้ะพี่น้อง เพราะว่ามาดามอีสานบ่ได้ไปข้างนอกจ้ะ ฝนมันตก ตกเกือบทุกมื้อจ้ะพี่น้อง เมื่อวานก็บักเห็บตกเนาะจ้ะเนาะ มาดามอีสานบ่ได้ออกไปไสเลยจ้ะ ก็คือก็เลยบ่ได้มาเฮ็ดคลิปกินให้พี่น้องเบิ่ง วิดีโอนี้มาดามอีสานก็ขอฝากพี่ฝากน้องกดไลค์กดแชร์ให้มาดามอีสาน เพื่อเป็นกำลังใจให้มาดามอีสานได้เฮ็ดคลิปต่อๆ ไปนะจ้ะ คลิปวิดีโอนี้มาดามอีสานก็ขอฝากสวัสดีจ้า พ้อกันคลิปหน้าจ้า บ๊ายบาย